దేశంలోనే 5 పెద్ద నగరాలలో హైదరాబాదు ఒకటి. 500 సంవత్సరాల పురాతనమైన ఈ నగర అందచందాలను వీక్షించాలంటే 2-3 రోజులే కాదు, 2 కళ్ళు కూడా సరిపోవు. అందుకే టూరిస్టుల సౌకర్యార్థం తెలంగాణ ప్రభుత్వం హెలికాప్టర్ ద్వారా జాయ్ రైడ్ పేర విహంగ వీక్షణాన్ని ఏర్పాటు చేసింది. తెలంగాణ టూరిజం మరియు టుంబి అవియేషన్ నిర్వహిస్తున్న ఈ జాయ్ రైడ్ ఈ నెల 19 వరకు కొనసాగుతుందని టుంబి అవియేషన్ చైర్మన్ గోవింద్ నాయర్ తెలిపారు. Telangana Tourism has done this in their purpose of promoting heli-tourism in the state, and this is the right time for India to start this heli-tourism, and I am sure it will be a very successful venture in Telangana, and it will spread to the rest of the states. ప్రతిరోజు ఉదయం 2 గంటలు, సాయంత్రం 2 గంటల పాటు హెలికాప్టర్ జాయ్ రైడ్ ఉంటుంది. నగర ప్రజలనే కాక టూరిస్టులను కూడా ఇది అలరిస్తుంది. హ్యాపీగా అనిపించింది సార్, ఎందుకంటే మామూలుగా విఐపీస్ మాత్రమే హెలికాప్టర్లు వెళ్తుంటారు కదా, ఆ ఫ్లైట్లో ఎవరైనా పోవచ్చు. ఈ గవర్నమెంట్ ఇట్లా పెట్టడం వల్ల ఇంకా కొంచెం కాస్ట్ తగ్గించి చాలా పేద ప్రజలకు కానీ ఉపయోగపడుతుందని ఆశిస్తున్నాం సార్. అయితే టికెట్ ధర ఒక్కరికి 2,500 రూపాయలుగా నిర్ణయించడంతో పర్యాటకులు కొంత అసౌకర్యానికి గురవుతున్నారు. ఇంతకుముందు ఫ్లైట్లో వెళ్ళాము, కానీ దీంట్లో వెళ్ళే ఫీలింగ్ కొంచెం డిఫరెంట్గా ఉంది.